나한테서 알고 싶은 게 뭐예요? 만약 동아 아빠가 이혼하게 되면 여진 씨하고 얼마든지 다시 시작할 수 있지 않을까요? 말도 안 돼요. 그런 말이 어딨어요? 두 사람이 왜 헤어져요? 성민 씨가 동아 엄마랑 헤어지고 혼자 된데도 성민 씨하고 난 희망 없어요. 듣고 싶은 대답이 그거였어요? 그래요, 희망 없어요. 우리 아버지 여전히 성민 씨랑 치를 떨어요. 10년 전에도 반대했는데 이젠 더군다나 재혼인 성민 씨를 받아주실 리가 없어요. 여진 씨는 아직도 아버지 허락이 필요해요? 우리 이혼하기로 했어요. 사정이 좋아질 때까지만이라고 하지만 난 안 믿어요. 사정이 그렇게 금방 좋아질 리도 없고요. 말도 안 돼요. 성민 씨 사업 실패했다고 두 사람이 이혼까지 해야 돼요? 형편이 어려운 것쯤이야 얼마든지 참고 이해할 수 있잖아요. 그러고 싶지만 우리가 어디까지 떨어질지 생각하면 무서워요. 자신 없어요. 성민 씨, 분명 다시 일어설 거예요. 동아는 내가 맡아요. 도장 찍는 순간부터 동아 아빠가 어떻게 되든 상관하지 않을 거예요. 자주 부탁드리겠습니다. 아, 보자고? 예. 연락처 빨리 부탁합니다, 선배님. 여보, 나 좀 봐요. 나 어때요? 냉면 불는데 뭐예요? 여기만 살짝 올리면요. 거길 왜 올려요? 우리 언니가 그런데 여기만 살짝 올리면 10년은 젊어 보인대요. 아, 10년 젊어 보여서 뭐 하려고요? 나 할아버지 만들어놓고 당신은 젊은 애인처럼 보이고 싶어요? 나중에 서영이가 애기 나면 젊은 할머니 소리 듣고 싶어서요. 그럼 나도 같이 올립시다. 에? 같이 올리자고요. 나도 젊은 할아버지 되고 싶어요. 아유, 여기 좀 올리고 이 머리 염색 좀 하면 20년은 젊어 보일 거래. 누가요? 가끔 가는 술집 황마담이요. 언제 올려갈까요?
나는 10년인데 당신은 20년이면 불공평해서 안 되겠어요. 좀 더 생각해 보자고요. 아직 생기지도 않은 손주 녀석들이 젊은 할머니인지 늙은 할머니인지 어떻게 알아요? 할머니는 그냥 할머니죠. 나는 우리 연심 씨 이대로가 좋아요. 부탁인데요. 내가 앞서 가더라도 당신 이 모습 이대로 뒤따라와요. 당신 몰라보면 큰일이잖아요. 걱정 마세요. 이름표 크게 해서 달고 갈게요. 아, 동명이인 있으면 어떡하려고요. 이쪽 연심실 좀 고치고 저쪽 연심실 좀 고쳤으면 진짜 연심실 어떻게 찾아요? 알았어요. 아유, 하나만 하는 소리 괜히 해갖고선. 근데 여보, 우리 기범이하고 도진이 누나하고 인연 없을까? 그것도 우리 욕심인가? 우리 언니는 칠순 전에 꼭 며느리 봐야 된다고 애간장이 타는데 내가 도진이 엄마한테 얘기를 한번 해볼까요? 그것보다 기범이 생각부터 알아봐야죠. 기범이 하도 흰소리해서 속을 알 수가 없잖아요. 당신이 한번 진지하게 물어보세요. 민주한테 마음에 있는 건지 도진이 누나 쪽이 싫지 않은 건지. 배달 안 도와주고 뭐 할 건데? 예, 저기... 아, 저 걱정 마. 저 배달은 나한테 맡기고 니를 봐. 고맙습니다, 아버지. 다른 일자리라도 생겼어? 찾아보려고요. 오전중으로 세차 끝나고 나면 낮 시간대 오기가 진짜 지루해요. 뭐 공사판에라도 가든지 아니면... 야, 정우야! 너 세차하는 걸로 밥값이면 용돈은 충분히 벌고 있어. 그러니까 다른 생각하지 말고 낮 시간에 좀 공부를 좀 해라. 아, 공부해봤자 별 뾰족한 수 없어요. 대기업 샐러리맨은 제 몫이 아닌가 봐요. 아, 그럼 세차나 구급장사가 네 몫이냐? 그런가 보죠, 뭐. 왠지 잘할 것 같지 않아요, 아버지? 야. 남자가 포부가 커야지. 꿈을 크게 가지고 볼 일이다, 너. 사돈 그만하시니. 자, 아버지, 걱정 마세요. 뭘 하든 열심히 할게요. 하다가 안 되면 국수장사도 해볼 거예요. 이제 아버지가 아무리 반대하셔도 하고 싶으면 해봐야죠. 그래, 네가 알아서 해. 이제 와서 우리가 다시 대학 가라고 뒷바라지를 해주겠어. 유학을 보내주겠어. 예, 제가 알아서 할 테니까 믿어만 주세요. 예, 정우야. 저기 우리 정훈이 제발 리짝 안 나게 공부 좀 하라고 그래. 아니, 내 말은 귀뚱으로도 안 듣는다. 그래도 네 말은 듣잖아. 아니, 공부를 하려면 아주 야무지게 하든가 아니면 집어치라고 그래. 정훈이 잘하고 있으니까 너무 걱정 마세요. 저 잠깐 나갔다 올게요. 그래.